야, 시원아, 여기서 어디까지 너는 했어? 평균 잡고 바꾸는 시간이 안 되는데. 아, C단계는 안 할 거야. 직선의 방향성. 직선의 방정식 하면 돼. C단계는 나중에 할 거야. 빨리빨리 끝내고 2월 중송령부터 뭘 해야 되냐면은 처음부터 다시 해야 돼. 이제 중간고사 시험 대비해야지. 3월 초부터 하면 또 늦어. 그래서 저기 이제 2025년도가 이제 을사년일 건데, 그래서 을사년에는 뭘 좀 어떻게 해야 되겠다 무슨 생각이 있습니까? 계획이? 계획이 없어요? 아니 내가 이제 뭐 우리 친구를 본 지가 그래도 꽤 됐지, 한 8개월, 7, 8개월 정도 된것 같은데, 왜 내가 지금 이런 이야기를 하냐면, 처음에 너를 봤을 때 이제 공부를 되게 열심히 한다라고 느껴질 때가 있었지. 그래서 그때 보니까 성적도 괜찮지 않게 나오는 것도 아니고, 그래서 잘하면 되겠구나라는 생각을 많이 했지. 최근에 내가 너를 가르치면서 깨달은 것은 이거 왜 갈수록 이상한 쪽으로 변해가지? 선생님이 처음에 기대했던 부분보다 좀 떨어진다라고 생각이 들 때가 되게 많아. 그게 왜 그럴 거라고 너는 생각을 해? 그냥 마음가짐이야, 내가 봤을 때는. 그냥 마음가짐이 이상하게 처음에 비해서 많이 너가 좀 약화가 됐다 그럴까? 좀 그런 것을 좀 많이 선생님 좀 느낍니다. 그래서 알겠지만은, 그러니까 너가 생각을 했을 때 막 수학을 하는데 혹은 영어를 하는데 이거 엄청 어렵다 이런 거 아니야, 솔직히. 맘만 먹으면 한 3개월이면 할 수 있습니다. 영어? 우리 진짜 못할 것처럼 보이죠. 근데 조금 매달리면요, 프리토킹 한 3, 4개월이면 할 수 있어요. 이게 세상의 모든 일이 내가 알기로는 그래요. 결론은 무슨 말이냐면, 어떤 생각을 가지고 하루를 지내는가, 어떤 생각을 가지고 저 수업을 듣고 있는가, 이런 게 되게 중요한 거예요. 그런 것을 지금 지원이가 제대로 하고 있나, 본인을 다시 한번 생각을 좀 해보시라라는 뜻에서 이야기를 해드린 거예요. 뭐 내가 너를 뭐 새해부터 나무라서 좋게 뭐가 또 너를 나무라겠냐. 너가 잘 되기를 바라고, 또 너가 어떤 꿈꾸는 세상이 있을 거 아니야. 그런 세상을 주도적으로, 주체적으로 만들어 가기를 쌤 되게 바라는 그래서 그런 걸 그렇게 만들어 가기 위해서는 올바른 적응 상태를 가지고 있어야 되겠죠. 어떤 이상한 얘 새끼들처럼 일베 세상이 어떻게 돌아가는지도 모르고 뭐가 옳은지 그른지도 판단을 못할 정도로 미친 정신 나간 놈들이죠. 우리나라 일베라고 있습니다. 또 요즘은 국사 선생 전머씨라고 이상한 놈이 있더만, 하여간에 정신이 나가버린 것 같아요. 그런 놈들이 어떻게 100만 유튜버라고 연구를, 100만 명이 정신이 없는 놈들이구나. 내가 깨달은 생각입니다. 걔네들 앞뒷말을 따지면 하나도 안 맞아요. 다 틀려요. 가정 자체에도 틀려요. 수학에서 가정이 베이스가 잘못되어 있으면요, 그 결과는 잘못 나올 수밖에 없어요. 근데 기저가 뭔지도 모르고 예처당초.
민주주의가 뭔지도 모르고 그런 개 같은 정신 빠진 놈들이죠. 어쨌든 간에 조금 좀 선생님도 시간이 아까워서 이런 이야기 수업 시간에 이런 이야기 하는 거 되게 싫거든요. 근데 왜 내가 지금 이런 이야기를 하겠어? 뭐 내가 정신이 빠져서 그러겠습니까? 좀 정신 좀 차리십시오. 최대한 빨리 우리 직선의 방정식하고 이동하고 함수 빨리빨리 끝내고 한 15일, 한 2주 만에 끝내고 계획은 16일까지 하고 그 다음에 20일부터 시험 대비로 들어가도록 할 겁니다. 자, 오늘은 우리가 이제 직선의 방정식을 할 거예요. 직선의 방정식. 직선의 방정식의 생김새가 일반적인 형태가 ax 더하기 by 더하기 c는요. 근데 얘가 y는 이런 형태로 나와주면 뭐 이런 어떤 형태로 우리가 고칠 수 있겠지. 그래서 이제 이런 어떤 형태를 보통 양함수, 얘를 음함수 이렇게 이야기를 하는데 보통 이것을 이런 형태로 고쳐주면 얘가 바로 뭐한다? 1차 함수. 뭐한다? 1차 함수. 그 다음에 이런 어떤 상태를 직선의 방정식의 일반형. 이런 어떤 형태로 이야기해요. 그러니까 1차 함수를 뭘 해보면 x에 따른 어떤 변환에 대응되는 y의 값을 점을 뚝뚝뚝뚝 계속 찍어서 연결을 해보면 그 모양새가 직선을 이루고 있다. 이런 거예요. 그래서 이것을 우리 이제 일반적인 어떤 직선의 방정식의 형태라고 이야기하고 얘를 표현해주면 y는 이런 형태로 표현해주면 y는 바로 px 더하기 q, ax 더하기 b 보통 이제 이런 어떤 꼴이 돼버리는 거죠. 이랬을 때 이 a다라고 하는 걸 뭐라고 하냐면 이 a를 기울기 이렇게 표현해요. 기울기. 그래서 이 기울기를 우리는 바로 x의 증가량분의 y의 증가량이 된다. 그래서 서로 다른 두 점 x1, y1, b, x2, y2 이렇게 서로 다른 두 점이 주어져 있으면 x2 빼기 얼마 x1분의 y2 빼기 y1 이것을 우리는 기울기 이렇게 표현해요. 뭐라고 표현한다? 기울기는 어떻게 한다? x의 증가량분의 y의 증가량이다. 이렇게 우리가 표현해요. 그 다음에 수학에서는 이게 x축, 얘를 y축, 이걸 x축 양의방과 벌어지는 뭐 예를 들어서 이 각도, 이런 각을 우리 세타, 보통 이런 우리가 동경, 세타라는 이런 이야기를 쓰는데요. 이 x축 양의방과 벌어진 이 각도에 있다가 즉 x의 증가량분의 y의 증가량 이 각도에 있다가 우리가 뭘 채주면 탄젠트를 채줘도 우리는 뭐가 되더라? 각이 되더라. 그래서 우리가 탄젠트 뭐가 돼? 30도, 탄젠트 45도, 탄젠트 60도 이런 거 우리가 암기를 시키죠. 그래서 탄젠트 35도는 루트, 30도는 루트 3분의 1이 되고 탄젠트 45도는 1이 되고 탄젠트 60도는 루트 3이 된다. 이거 중학교 때 암기를 시키거든요. 그래서 특수한 각 0도, 30도, 45도, 60도, 90도 이런 걸 뭐 우리가 특수한 각이라고 하는데 특수각의 삼각비를 우리가 중3 때 암기를 원래 시킵니다. 그 다음에 우리가 세 번째 뭐뭐의 직선과 뭐한다? 평행하다. 그러니까 y는 뭐가 돼? 3x 플러스 1이라는 직선과 평행하고 이 말은 이 직선 내가 지금 구하고자 하는 직선은 이 직선의 기울기를 이 직선의 기울기가 지금 현재 3일 건데 이 직선의 기울기를 그대로
갖다 쓰시오 이런 말의 뜻이에요. 그러니까 뭐뭐의 직선과 평행하다라는 말은 우리가 이제 기울기를 가르쳐 주려고 노력을 했다. 혹은 어떤 직선과 뭐한다? 수직이다. 이 말 또한 뭐한다고? 우리에게 뭐한다고? 기울기를 가르쳐 주려고 노력을 했다. 이렇게 이야기를 하는 거예요. 그래서 우리가 수직이다라는 말의 뜻은 바로 기울기의 곱이 A와 A'의 곱이 기울기의 곱이 마이너스 1이 됐을 때를 두 직선이 서로 수직이다 이런 말을 쓰는 거예요. 그러니까 Y는 예를 들어 3x 더하기 1과 수직이고 이 말은 내가 구하고자 하는 직선의 기울기는 마이너스 3분의 1이 된다 라는 것을 의미하는 거예요. 왜? 3에다 얼마를 곱해야 마이너스 1이 되냐고. 마이너스 3분의 1이 되더라 이렇게 이야기를 합니다. 그래서 어떤 직선과 만다 수직이다 혹은 만다 평행하다라는 말은 기울기를 주어주려고 노력을 했다. 그 다음에 뭐한다? 미분하라. 미분하면 이게 바로 기울기를 구할 수 있다. 기울기를 구할 수 있는 방식이다. 그래서 수학에서 우리가 지금부터 우리가 표현하는 건 다 y는 x 더하기 b라고 표현할 건데 이 a라고 하는 것이 뭐라고? 기울기다. 영어로 어떻게 붙인다고? 기울기다. 그래서 이 기울기를 어떻게 구하는가라고 하는 이야기를 지금 하나 다 지금 따져서 이야기를 해드렸습니다. 두 번째 이 b다라고 하는 것은 뭘 말하냐면 이 b다라고 하는 것은 이 b는 우리는 뭐한다? y의 절편이라고 해요. y의 절편. y의 절편이라는 말의 뜻은 x에다가 0, x에다 0 대입했을 때 0일 때, x가 0일 때 y의 값을 말한다. 혹은 어떤 그림이 y축과 만나는 점, 뭐한다? 그것이 직선이 됐든 포물선이 됐든 뭐가 됐든 상관이 없어요. 그 그림이 혹은 그 곡선이 직선이 혹은 곡선이 혹은 그 식이 그 그림이 y축과 만나는 점을 우리는 뭐라고 한다? y의 절편이라는 말을 쓴다. 자, 그러면 x의 절편은 뭐가 될까? x의 절편. 당연히 y에다 0 대입했을 때, 자, y에다 0 대입했을 때 x의 값을 말하겠지. 그 값은 당연히 여기에서는 뭐가 돼? y가 0이었을 때 x의 값은 마이너스 a분의 b 이런 꼴이 되겠지. 무슨 말하는지 이해됐어? 네. 그 시기, 그 그림이 x축과 만나는 점을 말한다 이런 소리야. 그래서 우리가 이 x축과 만난다라고 했으니까 그것을 우리는 근 또는 해 또는 x축과 만나는 점 이런 것으로는 다 뭐라고 이야기한다? x의 절편이라고 이야기를 한다 이런 소리야. 그래서 어떤 1차식이 나와 있으면 x의 절편과 y의 절편을 구하도록 노력을 하셔야 된다 말의 뜻이에요. 자, 이게 바로 첫 번째 우리가 직선의 방정식의 첫 번째 꼴 자체가 y는 ax 더하기 b 꼴로 되어 있고 그런 꼴에서 a는 뭐고 기울기고 b는 뭐다? y의 절편이다. x의 절편, y의 절편 그 다음에 기울기가 무엇인지에 대해서 가르쳐 드렸습니다. 자, 그 다음에 두 번째는 직선의 방정식을 한 거지 않아? 안 했어? 안 했어요. 직선의 방정식을 구하는 방법이요. 자, 첫 번째는 우리가 직선의 방정식을 구하기 위해서는 자, 예를 들어서 뭐하고 뭐가 나와 있으면 기울기하고 y절편이 나와 있으면 여기다 대입만 해주면 돼. 항상 우리가 직선의 방정식은 기울기하고 y절편을 구하는 데 목적이 있는 거야. 구해주면 돼. 구해서 여기다가 대입만 해주면 된다. 그러니까 나는
직선의 방정식 문제를 풀기 위해서 뭐하고 기울기하고 y의 절편을 구하도록 노력해야 돼. 근데 그렇게 되면 다 여기다 대입을 해버리기 때문에 그렇게 문제를 출제를 잘 안 하죠. 그래서 기울기는 3이고 한 점 x1, y1을 지난다. 이런 어떤 그랬을 때 직선의 방정식을 구할 수 이렇게 문제를 낸단 말이에요. 그러면 y는 ax 더하기 b에서 기울기가 3이라고 했으니까 3x 더하기 b. 그런데 여기에서 이 직선이 이 한 점을 지난대. 그러니까 한 점을 갖다 대입해도 성립한다 이 말의 뜻이에요. 3x1 더하기 b는 뭐가 된다고? y1 마이너스 3x1 여기다 갖다 대입을 해줘요. 따라서 y는 3x 더하기 y1 마이너스 3x1 따라서 얘를 이쪽으로 이동해주면 y 마이너스 y1은 기울기에 x 마이너스 x1 이렇게 될까요? 그러니까 기울기하고 한 점의 좌표가 나와 있으면 항상 여기다 대입해주면 된다니까. 뭐가 된다고? y 마이너스 y1은 기울기에 x 마이너스 x1 그러니까 나는 뭐하고 한 점과 기울기를 알면 무조건 우리가 직선 방정식을 구해줄 수 있다 이렇게 기억을 하시면 돼요. 두 번째 자 이제 서로 다른 두 점이 주어져요. 서로 다른 두 점 뭐한다? x1 y1 x2 y2 자 이렇게 서로 다른 두 점이 주어졌어. 이럴 때 우리가 직선의 방정식 어떻게 써오냐고. 항상 직선의 방정식은 기울기하고 y절편만 알면 된다니까. 그럼 기울기는 어떻게 구한다고 가르쳤지? x의 증가량분의 x2 빼기 x1분의 뭐가 돼? y2 빼기 y1 그리고 이 한 점을 지난다. 이거하고 똑같은 거잖아. 기울기 알았고 한 점을 지난다. 따라서 뭐가 돼? y 마이너스 y1은 이게 바로 기울기라. x2 빼기 x1분의 y2 빼기 얼마? y1의 x 마이너스 x1 이게 바로 답된다 이런 소리예요. 자 그러면 세 번째 자 x의 절편과 y 절편이 주어졌다고 치자. x의 절편이 a, y 절편이 b 라고 주어졌다고 치자고요. 그러면 x의 절편이란 말은 무슨 말이지? x의 절편이 무슨 뜻이라고 그랬지? y에다 0 대입했을 때 x의 값이 a다 이런 소리야. y의 절편은 x가 0이었을 때 y의 값이 b가 된다. 그러니까 두 점이니까 우리는 기울기를 구할 수 있겠네. 자 기울기는 어떻게 구한다고? 이거 빼기 이거 마이너스 a분의 이거 빼기 이거 b 이렇게 되죠. 기울기 알았고 y의 절편 나와 있죠. 따라서 y는 마이너스 a분의 bx 더하기 b 이게 바로 답이 되겠죠. 얘를 이쪽으로 이동해 줄게. a분의 bx 더하기 y는 b 작은거 보면 똑같이 b분의 1을 곱하기죠. 그러면 이렇게 정리해주면 a분의 x 더하기 b분의 y는 1 이런 식이 되겠죠. 따라서 우리가 x의 절편과 y의 절편이 나와 있으면 a분의 x 더하기 b분의 y는 1 이렇게 우리가 일반적으로 구해주면 우리가 직선의 방정식을 아주 쉽게 구해줄 수 있다라는 그런 이야기를 하고 싶은 거예요. 자, 다음 이제 세 번째 이야기를 한번 해볼까요? 이게 이제 그 구정 이제 추석 때 구정 때 하도 많이 쉬어가지고 방 안에서만 뒹굴뒹굴 하다 보니까 몸이 아픕니다. 지금. 하도 이게 뭡니까 이게 뭐 유튜브를 이렇게 막 이거 쳐다보니까 여기가 지금 빠져버릴 것 같아요. 한 3일 동안 연병하고 있어요. 아, 이게 그러니까 안 좋은 거예요. 쉴 때 좀 적당히 쉬어야 되는데 3일 동안 죽을 때 밖에도 안 나가고 이제 밥차가라 밥도 안 쳐먹고 모바라고 유튜브 보고 이거 여기가 아픈 거예요. 여기가. 아, 이제 미치게 아프거든요. 지금. 뭔지 모르죠. 불편해요. 자, 세 번째는 다른 게 아니고요. 세 번째는 자, 우리가 지금 배우고 있는 게 바로 평면 위에 좌표 평면, 평면 좌표를 우리가 지금 배우고 있는데요. 자, 평면 위에서 이런 두 개의 직선이 여기다 써줄까요? 뭐한다? 평면 위에, 평면상에서 뭐한다? 두 직선의 위치 관계에 대해서 이해를 한번 해보자라는 그런 말의 뜻이에요.
두 개의 직선은 첫 번째 이렇게 될 수도 있고, 이걸 우리는 평행하다라고 이야기하고, 이렇게 된 건 일치한다. 이렇게 된 건 한 점에서 만난다. 한 점에서 만나는데 어떻게 만난다? 수직으로 만난다. 이렇게 네 가지에 대해서 이야기를 해보고자 합니다. 그러면 우리가 직선의 어떤 일반적인 형태는 뭐 뻔한 번째 이렇게 생겼겠지. 자, 이게 ax 더하기 by 더하기 c는요, 이게 a'x 더하기 b'y 더하기 c'는요, 자, 1번 직선, 2번 직선 이렇게 있단 말이지. 네. 그럼 두 개의 평면이 평행하다라는 말이 무슨 말일까? 평행하다. 평행하다 이 말이 무슨 말일까? 당연히 뭐는 똑같을 거고 기울기는 같을 거고, 기울기는 똑같고 서로. 그 다음에 y의 절편은 뭐한다? 서로 다르시오 이런 소리야. 그러니까 두 개의 직선이 뭐 하겠니? 만나지 않는다 이런 소리야. 만나지 않으므로 뭐 어쩐다는 소리니? 해가 존재하지 않는다. 해가 존재하지 않는다 이렇게 얘기해. 않는다. 이해되니? 네. 그러면 여기를 잘 한번 생각해 볼게. 자, 내가 기울기를 구하기 위해서는 y는 이렇게 놔줘야 될 거 아니니? 네. 그러니까 뭐가 되겠니? y는 마이너스 b분의 ax 마이너스 b분의 c, y는 마이너스 b'분의 a'x 더하기 마이너스 b'분의 c'. 이게 1번, 얘가 2번 이렇게 돼 있겠지. 네. 근데 기울기는 서로 똑같고 얘하고 얘는 서로 똑같고 얘는 서로 다르라 이 말의 뜻이야. 그러니까 뭐가 되냐면은 마이너스 b분의 a와 마이너스 b'분의 a'은 서로 똑같고 뭐다? b분의 c하고 마이너스 b분의 c하고 마이너스 b'분의 c'은 똑같고 이런 소리야. 얘는 서로 다르시오 이런 소리다. 그럼 마이너스 서로 자리 바꾸면 a'분의 a와 b'분의 b는 똑같고 뭐는 c'분의 c는 다르시오 이런 소리지. 그러니까 뭐분의? 이것분의 이거와 이것분의 이건 똑같고 이것분의 이것은 달라버리냐. 뭐가 되더라? 평행하고 근이 존재하지 않고 어쩐다 해가 존재하지 않고 평행하단 말은 기울기는 같고 y절편이 다른 이런 형태의 모습을 갖추고 있을 것이다. 이해됐니? 자, 두 번째 일치한다를 한번 따져볼게. 일치한다. 일치한다라는 말은 당연히 이렇게 돼 있는 상태를 말한다니까. 그러니까 뭐도 똑같고 기울기도 같고 뭐한다? y의 절편도 뭐하라? 같으시오 이런 소리야. 따라서 어쩐다? 만나지 않는 게 아니라 무수히 많은 점에서 만난다. 그러니까 해가 뭐한다? 무수히 많다 이런 뜻이다. 그러니까 뭐가 돼? 기울기도 y절편도 같아야 되니까 이거 싹 같아야 돼. 그러니까 a'분의 a와 b'분의 b와 c'분의 뭐가 돼? c가 다 똑같으시오 이런 소리를. 네. 그 다음에 이렇게 돼 있는 것을 우리는 뭐라고 하냐? 한 점에서 만난다. 뭐한다? 한 점에서 만난다. 이 말의 뜻은 어쩐다? 뭐 이렇게 돼 있는 거. 그러니까 뭐한다? 해가 오직 한 개다. 그럼 뭐가 다르면 만나겠어? 기울기가 다르면 되겠지. 기울기가 다르기만 하면 만나더라 이 말의 뜻이에요. 그러면 해가 오직 하나 있는 걸 어떻게 구하냐? 그럴 때는 가감법, 대입법, 등치법으로 문제를 풀더라. 이건 뭐 중학교 때 우리가 배워요. 중학교 때 뭐 2원 1차 연립방정식 문제 어떻게 풀 것인가 막 이게 우리 가감법, 대입법, 등치법으로 이렇게 문제를 푼다. 이런 걸 배운단 말이에요. 연립방정식을 문제를 풀어주면 된다 이 말의 뜻입니다. 그러니까 얘를 뭐 기울기가 다르기만 하면 되니까 이놈과 이놈만 다르기만 하면 돼요. 그러면 어쩐다? 한 점에서 만나게 돼 있어요. 뭐가 A'분의 A와 B'분의 B가 서로 달라버리면 한 개의 해를 갖는다 이 말의 뜻이다. 뭔 말인지 이해돼요?
그 다음에 만나는데 어떻게 만나면 수직으로 만난다. 수직으로 만난다라는 말은 그림 자체가 이렇게 돼 있으라는 소리야. 물론 이것도 오직 하나의 해를 갖겠지. 그런데 이 수직으로 만난다는 말의 뜻은 두 직선의 기울기의 곱이 마이너스 1이 될 때 우리는 수직으로 만난다라고 이야기해요. 그럼 두 개의 직선에 만나는 점을 내가 원점으로 이동을 한번 시켜볼게요. 그럼 만나는 점을 원점으로 이동을 시켜줬으면 식은 이렇게 되겠지. 자, 얘가 X축, 얘가 Y축. 자, 얘가 Y는 AX, 얘가 Y는 A'X라고 할게요. 여기까지 이해됐습니까? 그러면 여기가 1이다라고 한번 생각을 해봐 볼게. 1. 그러면 여기의 좌표는 뭐가 될까? 당연히 1 갖다 대보면 이거의 좌표는 1, A 이렇게 돼야 되겠지. 자, 이거의 좌표는 뭐가 될까? 여기의 좌표는 1, A 프라임 이렇게 돼야 되겠지. 그러면 이게 지금 수직으로 만난다라고 지금 이렇게 이야기했단 말이에요. 자, 여기에서부터 여기까지의 길이는 얼마나 될까? 이 길이는 이게 1이고 얘가 A야. 따라서 루트 A의 제곱 플러스 1 이렇게 되겠지. 여기의 길이는 어떻게 될까? 여기의 길이는 루트 A 프라임의 제곱 플러스 1 이렇게 되지. 여기서부터 여기까지의 길이는 어떻게 될까? 이거에 잡혀서 이거의 좌표를 빼주면 되죠. 그래서 여기서부터 여기까지 길이는 A 빼기 A 프라임 이렇게 되겠지. 그러면 자, 이게 직각삼각형이 되므로 이거의 제곱 더하기 이거의 제곱은 이거의 제곱이 돼야 되겠지. 이해됐어? 네. 따라서 이 길이를 제곱해주면 A의 제곱 플러스 1 더하기 이거의 제곱을 해주면 얼마나 돼? A 프라임의 제곱 플러스 1은 여기에서부터 여기까지 길이의 제곱 A 마이너스 A 프라임의 제곱 이렇게 성립돼야 된다. 따라서 오른쪽을 이동을 해주면 전개를 해주면 A의 제곱 마이너스 2A 프라임 플러스 얼마? A 프라임의 제곱 여기서 A 프라임 제곱 A 프라임 제곱 A의 제곱 A 제곱 2는 마이너스 2A 프라임 A 프라임의 곱은 마이너스 2대라 이런 뜻이에요. 따라서 두 개의 직선이 뭐라는 말의 뜻은 수직이라는 말의 뜻은 어떻게 돼야만 된다고? 기울기의 곱이 무조건 뭐가 돼야 된다고? 마이너스 1이 될 때만 두 직선의 위치 관계에서 두 개의 직선은 서로 수직이다라는 말을 할 수 있다라고 이야기를 하는 겁니다. 내용이 여기까지 이해됐습니까? 자, 이제 네 번째 이야기를 한번 해볼까? 네 번째. 자, 어떤 직선이 AX 더하기 BY 더하기 C 이것의 K A 프라임 X 더하기 B 프라임 Y 더하기 C 프라임은요? 자, 이것은 몇 차 식일까? 1차 식이라고 이야기합니다. 2원 1차. 미지수는 X하고 Y 밖에 없는 2원 1차 식이라고 이야기를 해요. 그러면은 내가 이 직선은 K의 값에 관계없이 어디를 지납니까? 라고 물어보면 어떻게 대답을 해야 되지? 그 말의 뜻이 무슨 말이지? K의 값에 관계없이 어디를 지납니까? 이 말의 뜻은 뭐라고? K에 관한 항등식이다. 모든 실수 K에 대해서 성립한다. 이게 공통상 이래서 처음 할 때 우리 하는 거예요. 무슨 말인지 이해돼요? 모든 실수 K에 대해서 성립한다. 임의 실수 K에 대해서 성립한다. K가 어떤 값을 한다 할지라도 성립한다. K에 관한 항등식이다. 이런 말이란 말이죠. 그래서 당연히 AX 더하기 BY 더하기 C가 0이 돼야 되고 얘가 0이 되고 얘가 0이 A 프라임 X 더하기 B 프라임 Y 더하기 C 프라임 0 얘도 0이고 얘도 0이 돼야지만이 KX 값에 관계없이 성립하는 그런 식이 되는 거예요. 그러면 얘도 0이고 얘도 0이 되게 하는 그런 지점이 어떻게 있다? 그런 지점이 공통으로 0이 되게 하는 지점이 있을 수 있겠지.
그건 바로 뭐니? 이놈과 이놈의 교점이 되겠지. 그럼 봐봐. 반대로 두 직선의 교점을 지나는 직선의 방정식을 구하라라면 식을 이렇게 써야 된다는 소리야. 내가 이 문제를 풀 때 K의 값에 관계없이 어떻게 어디를 지나냐라고 물어보면 얘도 0이고 얘도 0이 되게 하는 뭐한다? 교점을 지난다라고 이야기를 할 건데 반대로 그러면 얘도 0이고 얘도 0이 되게 하는 두 직선의 교점을 지나는 직선의 방정식을 구하시라고 하면 이렇게 식을 반드시 써야 된다. K는 어디에다 놔도 괜찮아요. 여기다 K 이 새끼한테 K를 놔도 되고 얘한테 K를 놔도 괜찮아요. 그건 상관없어요. 그리고 또 다른 한 점이 주어지면 K의 값을 구해주면 돼요. 그래서 원칙에다 대입하시면 됩니다. 이게 바로 페이지 22페이지에 제일 밑에 나와 있는 내용입니다. 그 내용 자체가. 무슨 말 하는지 이해됐습니까? 네. 자, 그 다음에 24페이지 마지막 남았습니다. 마지막. 자, 마지막 다섯 번째죠. 자, 다섯 번째는 뭘 말하냐면 한 점과 자, 어떤 직선 이 한 점을 포함하지 않은 어떤 직선 사이의 거리를 어떻게 구할 것인가 이런 내용이에요. 이 직선이 ax 더하기 by 더하기 c는 0이 되고 이 한 점의 좌표가 x1, y1이라고 했을 때 여기에서부터 여기까지 이 거리를 내가 d라고 한다면 보통 우리가 디스턴스 약자 d 이렇게 표현해요. 이 d를 어떻게 구하는 것인가? d는 루트 a제곱 더하기 b제곱의 절대값 a x1 더하기 b y1 더하기 c의 절대치 이렇게 구한다 라고 뭐 여기에서는 알려져 있다라고 이야기하는 게 좋을 것 같아요. 왜냐하면 나는 증명을 안 해줄 거니까. 물론 옛날에는 이걸 증명을 다 해줬거든요. 근데 이게 증명하고자 하는 의미가 별로 없어서 옛날에는 이렇게 증명 문제가 나오기도 했어요. 성시험에. 근데 이제 뭐 선생님이 한 3, 40년 가르쳐 보니까 이제 그런 게 없어져 버렸어요. 근데 이제 그 없어진 걸 막 자꾸 막 끄집어내서 가르치잖아요. 그러면 절차만 되게 복잡해지는 그런 현상이 벌어져 버려요. 그래서 우리는 이제 어떻게 생각을 하자는 소리니, 그것은 이제 본인이 혼자서 심심할 때 한번 해보시고, 뭐 증명하는 방식이 뭐, 인터넷 치면 다 나오는 세상이니까. 그리고 그것의 뭐, 결과를 머릿속에 기억하고, 그 결과를 가지고 문제 푸는 데 집중하라 이 말의 뜻이에요. 내가 수학자가 될 것 같으면 그렇게 안 하죠. 근데 우리는 뭐, 그렇게 될 사람들이 아니에요. 우리는 빨리 뭐예요? 대학 시험 잘 봐가지고 이런 것만 우리 필요한 사람들이지 막 이게 막 어떻게 나오고 이런 게 필요한 사람들이 아니란 말이죠. 그러면 이게 다섯 번째, 이게 첫 번째고 그다음에 두 번째는요. 평행한 두 직선이 있어요. 근데 평행이 어떻게 평행하냐면 ax 더하기 by 더하기 c는요. ax 더하기 by 더하기 c 프라임은요. 그러니까 이런 마지막 c만 서로 다른 이런 경우가 그러니까 이 직선이 있고 이 직선이 있다고요. 그러면은 우리가 뭐 이미 여기서 한 점을 잡아서 여기서부터 여기까지 거리를 구하라 막 이제 거기에서 교재에서 그렇게 나와 있는데 그렇게 문제 푸는 게 아니고요. 이 거리는 이렇게 문제를 풀더라고. 루트 이 값과 이 값이 똑같아야 된다고 이야기했습니다. 이게 두 배가 돼 있으면 어떠면 돼요? 여기에다 다 2로 곱하기 한 다음에 C하고 C 프라임을 찾아내주면 돼요. 그래서 루트 A제곱 더하기 B제곱의 절대값 뭐가 돼? C 빼기 C 프라임 이렇게 우리가 구해 줍니다. 이게 평행한 두 직선 사이의 거리 구하는 공식이에요. 뭔 이해됐습니까? 네. 그러면 이제 내가 이제 해야 될 것은 내가 이제 이론 설명을 사실은 다 했어요. 그래서 25페이지까지 원래 이제 이게 이제 어쩌다 보니까 이게 수업을 할 때 유튜브를 찍을 때 이게 되게 막 이게 지저분하게 되게 돼 있어요. 막 이게 잘라져 버리고 이제 막 중간에 너가 어차피 문제 풀려면 또 뭘 잘라야 되잖아요. 근데 나는 짜깁기는 안 하거든요. 우리 유튜브는 다 무편집입니다. 나는 그런 걸 좋아했어. 근데 이제 중간에 막 국토부나 이런 데서 막 어디 또 눈 내린다 막 이상한 문자가 오면 또 저기 또 끊어져 버려요. 그러니까 이게 내 유튜브가 아주 이상한 유튜브가 지금 되기 시작하게 있는데 뭐 어쩔 수 없어요 그냥. 나의 그냥
나의 생각대로 저는 그냥 유튜브로 올리고 할 겁니다. 뭐 유튜브 뭐 글씨 이런 거 없습니다. 알아서 생각하고 알아서 뭐 하면 돼요. 받아들이고 알아서 뭘 하면 돼. 자기 걸로 만들면 돼요. 나는 그런 걸 원합니다. 아니 아무런 공짜도 없이 세상에 다 해주면 그냥 내가 피그입니까 피그? 저기 뭐 멧돼지 새끼도 아니고 저기 우리나라 멧돼지 한 명 있었죠. 윤 멧돼지라고. 그런 놈은 아니어야지. 뭔가 생각을 해보고 이게 맞는지 틀린지 고민을 해보고 이게 진짜 뭐한다 나라와 국민을 위해서 이게 뭐가 있는 것인지 최소한 그런 생각을 해봐야 될 거 아닙니까? 안 그래요? 아무 생각 없이 인생을 어떻게 살아요? 그럼 미친놈 아닙니까? 그 정도면? 그런데 그걸 또 추종하는 새끼들이 또 있어요. 태경 개또라이들이 우리나라에 참 많은 세상입니다. 일단 사람을 볼 때요. 저기 일찍인가 이찍인가 먼저 물어보고 사람을 사귀는 게 좋아요. 최소한 일찍은 걸릴 수는 있잖아요. 그래서 물어보는 게 너 경향이 뭐냐 물어보고 나는 뭐 보수다 그러면 그때부터 안 만나면 돼요. 걔를. 보수는 안 만나면 돼요. 보수 만나서 뭐 좋을 거 하나도 없어요. 그 새끼들 맨날 거짓말 했었고 전원책인가 뭐 변호사 그 또라이 새끼 한번 봐보세요. 뭐 개소리를 하든지 듣고 있으면 짜증납니다 그냥. 그러니까 그런 사람 이야기 안 들으면 돼요. 친구도 남아하고 어차피 안 들을 거 아닙니까? 그러니까 서로 안 들으면 돼요. 그냥 뭐 상종을 안 하면 됩니다. 그럼 벌써 사기꾼 절반은 걸러낼 수가 있어요. 얼마나 아름답습니까? 사기꾼 걸러기 1번 이찍인가 일찍인가를 먼저 보라. 그래서 뭐 한다? 이찍 새끼들 안 만나면 돼요. 그러면 절반은 걸러져요. 근데 이찍 놈들은 확실히 사기꾼이 많아요. 이 세상 살다 보면 많아요. 저는 지금은 이게 뭐 이론이 한 30%밖에 안 됐는데 너가 문제를 풀어야 되는 내용이 있으니까 내가 어쩔 수 없이 유튜브를 끊을 수밖에 없습니다. 유튜브가 또 사고로 가게 생겼습니다. 저기 황천길로 가고 있습니다. 그래도 어쩔 수 없습니다. 문제를 풀어보십시오.